ఓం నమ శివాయ. కార్తీక మాసం మొదటి సోమవారం రోజున తులసి చెట్టు కాడ ఉసిరి దీపం పెట్టి పూజ అయితే చేసుకున్నానండి. నమస్తులసి కళ్యాణి నమో విష్ణు ప్రియా శుభే నమో మోక్షప్రదే దేవి నమ సంవత్ ప్రదాయిని. సర్వశుభములను ప్రసాదించు తులసీదేవికి నమస్కారం. విష్ణుప్రియాగు మంగళ స్వరూపినికి, ముక్తిని ప్రసాదించు ప్రకాశైక రూపినికి, సర్వ సంపదలనిచ్చు తులసీమాతకి నమస్కారము. షడ్డళాధారాది ప్రకాశ షట్పద్మ సిద్ధ్యర్థే దాంపత్య సౌఖ్యానుకూలే జపే వినియోగః. ధ్యాయీం శక్తిః శ్రీం కీలకం. షడ్డళాధారాది ప్రకాశ షట్పద్మ సిద్ధ్యర్థే దాంపత్య సౌఖ్యానుకూలే జపే వినియోగః.